ఎంతోమంది కూడా ఎదురు చూస్తూ ఉన్నారు. నేను చూసిన పరలోకము నరకం అనే వీడియోస్ ఎంతోమంది చూసి అనేకులు కూడా పాపంలో, భయంకరమైన పాపంలో ఉంటున్న వారు కూడా ఆ వీడియోస్ చూసి మరి పాపాన్ని విడిచిపెట్టి దేవునిలో పరిపూర్ణులుగా దేవుని యొక్క వెలుగు మార్గంలో నడుస్తున్న వారు ఎంతోమంది. ప్రభు నాకు చూపించింది మాత్రమే మీకు చెప్తూ ఉన్నాను. మరలా ప్రభు ఆయన కృప చొప్పున సంవత్సరంలో ఒక నెలంతా కూడా ఒక గదిలో ఉపవాసం ఉండి ప్రార్థించినప్పుడు ప్రభు మరలా నా ఆత్మని ఆ పరలోక రాజ్యంలోనికి కొనిపోవుట, అక్కడ అనేక విషయాలను తెలియపరచుట, నరకములో ఉన్నవి అనేక విషయాలు తెలియపరచుట ప్రభు ఆయన ఇచ్చిన కృపను బట్టి ప్రభు నన్ను అలా తీసుకెళ్ళి చూపిస్తూ మరిలా చూసినవన్నీ కూడా ఈ భూమి మీద ఉన్న ప్రతి ఒక్కరికి ప్రకటించమని ప్రభు తెలియపరిచారు. అదే విధముగా ఈ యొక్క సంవత్సరంలో ఈ 2026లో